안녕하세요. 친절한 알사 양미영입니다. 이번 시간에는 천식에 대한 근본적인 원인 치료를 어떻게 할 수 있을까에 대해서 말씀을 드리려고 합니다. 사실 병원에서 처방하는 약물들이 그리 급성 같은 경우는 치료하셔야 됩니다. 제가 반드시 처방받으신 약이 더 안 좋고 부작용이 많다 이런 거를 말씀드리려고 하는 게 아니라, 천식처럼 갑자기 알러지가 일어나서 호흡곤란이 오는 경우에 만약에 이런 제재가 없다면 정말 위험해질 수 있습니다. 우선 빠르게 기를 확보를 시키고 염증세포를 억제시키기 위해서 이런 제재를 쓰는 건데, 이런 제재를 쓰면서도 환자분들은 저에게 이거 계속 언제까지 써야 되나, 안 쓰고는 안 되는 건가, 이렇게 질문을 하실 때가 있어요. 네, 그런 분들을 위해서 좀 근본적으로 천식을 탈피하는 방법에 대해서 오늘 말씀을 드리도록 하겠습니다. 결국은 천식은 면역질환입니다. 그래서 잘못된 면역세포가 기관지 안에서 일어난다고 말씀드렸잖아요. 그래서 기관지 속의 아토피라고 생각하시면 된다고 제가 말씀을 드렸던 것 같아요. 자, 그렇다면 아토피 치료랑 굉장히 비슷하게 똑같이 치료하시면 될 것 같아요. 첫 번째는 과잉된 면역, 장내에 있는 과잉된 면역을 좀 조절할 필요가 있겠죠. 그런 조절 T세포를 정상화시켜주는 거, 그리고 기관지 세포를 항염물질로 만들어주는 거. 사실 그 두 가지 큰 카테고리만 이해를 하시면 굉장히 빠른 시간 내에 치료할 수 있는 게 천식이에요. 그러니까 아토피 같은 경우는 상대적으로 시간이 오래 걸립니다. 그런데 천식은 생각보다 그 치료까지 도달하는 시간까지 굉장히 짧고요. 유지하는 것도 아토피에 비교해서 훨씬 더 간단하고 좀 쉬운 것 같아요. 그래서 제가 천식이나 비염 치료를 했던 환자분들 케이스인데요. 사실 이 차트에 있는 분들 외에도 지금 다른 차트에 있는 분들 안에서도 아토피가 있는데 천식이 있다든가, 아니면 갑상선 기능 항진증이 있는데 천식이 있다든가, 이렇게 중복돼서 자가 면역 질환을 갖고 계신 분들이 되게 많거든요. 근데 이제 천식 환자분들의 가장 특징적인 것도 밤에 깊은 수면을 못 취한다라는 거예요. 그러니까 항상 만성 피로감이 생길 뿐더러 생활하실 때 내가 공기가 들어가는 유입 통로가 좁아가지고 다른 사람보다 못 들어간다 그러면 얼마나 힘들겠어요. 다른 사람들 산소를 100만큼 호흡할 때 나는 80밖에 못 들어간다 그러면 항상 산소 부족으로 허덕일 것이고, 만약에 빈혈이 있는 환자라면 더 빈혈은 가속될 것이고, 정말 피곤하고 정말 삶의 질을 떨어뜨리는 질환이 천식이 아닐까 싶은데, 제가 이 말씀을 자꾸 강조해서 드리는 거는, 제가 그런 환자분들을 치료해 본 결과 천식은 생각보다 굉장히 단순하더라는 거예요. 제 첫 번째 천식 환자의 케이스는요, 제가 근무하는, 약국을 하고 있는 대학교의 교수님이셨는데, 어느 날 금요일 정도에 서울에 사시는 분이에요. 그런데 이분이 이제 군산에 오셔서 금요일까지 강의를 하시고 이제 주말에 올라가시는 분인데, 금요일 날 병원에 오셨어요. 알러지도 있고 천식도 있는 분이었는데, 병원에 가셨는데 어떤 진단을 받았냐면, 약을 이틀인가 3일분밖에 안 주신 거예요. 근데 이분은 이제 서울에 가셔서 좀 그때 명절이 껴있던 것 같아요. 그래서 좀 더 길게 처방을 받고 싶은데, 이제 원장님께서 심하면 응급실을 가야 된다라고 말씀을 하시니까 이 환자분이 교수님이 너무 겁이 나신 거예요. 내가 좀 심각한 상태구나. 그리고 본인도 호흡하기가 어려웠고, 그래서 이런 경우는 어떻게 해야 되냐고 그러면서 저한테 이제 질문을 하셔서, 제가 이러이러한 기전으로 치료를 한번 해드리고 싶은데 하실 의향이 있으시냐고 말씀을 드렸더니, 정말 반신반의 막 의심하는 눈초리로 저를 쳐다보셨어요. 그래도 그냥 어쩔 수 없다는 그런 표정을 하시고, 제가 오메가3 굉장히, 이 제재는 아닌데 좀 좋은 제재로 하나 드렸고요. 유산균하고 이런 다이오스테롤이라는 이 식물성 스테롤 제재를 3가지를 드렸습니다. 자, 그때부터 딱 3일, 그러니까 금요일날 오셨고요. 그리고 그 다음에 연휴가 껴있어서 그 다음 주에 병원이 오실 거라고 생각했는데 오시질 않았어요. 그리고 서울에 가셔서도 응급실 가실 일도 없었고, 처방해 가시는 그 3일분 정도 약으로 드시고 이 제재를 꾸준히 드시면서 호흡이 바로 좋아지는 걸 느껴서, 지금 그게 몇 년이 됐거든요. 한 5, 6년은 된 것 같은데, 그 이후로 한 번도 이런 알러지나 천식으로 고생한 적이 없으시고, 물론 그 이후에도 영양제는 계속 구입을 해가셨고요. 최근에 몇 개월 전인가 오셨어요. 일부러 오셔서 저희가 지금 병원에 오는 건 아닌데 약사님한테 좀 고맙다는 인사를 드리고 싶다. 그때 이후로 피부에 생기는 알러지도
뭐 많이 좋아졌고 뭐 여러 가지로 정말 삶의 질이 좋아졌다고 일부러 찾아오셨다고 하시길래 제가 이게 약사로서 이런 게 보람이구나 라고 느꼈습니다. 그 이후로 저는 많은 천식 환자들을 대했고요. 여기 차트뿐만 아니라 뭐 정말 좀 수없이 많이 치료를 해드렸던 것 같아요. 근데 그러니까 기관지 확장제도 드셔야 되고 스테로이드도 드셔야 되고 알러지 약도 드셔야 되고 그 증상이 심해져서 조직이 손상이 가면 이제 세균 감염까지 돼서 항생제도 드셔야 되고. 자, 어떻게 될까요? 그 기관지 확장제라는 게 신경 전달 물질을 이용해서 확장을 시키는 거라 다른 신경에 영향을 줍니다. 그래서 갑자기 가슴이 심장 박동이 빨라진다거나 손발이 떨린다거나 속이 물렁물렁 한다거나 이런 좀 민감한 그런 부작용들을 가지고 있어서 제가 그 투약을 할 때는 모든 분들한테 그 약을 드시는 모든 분들한테 이 약을 드셨을 때 그런 부작용이 있으면 중지하시오라는 얘기를 꼭 말씀을 드려야 될 정도로 조금 예민한 제제들입니다. 그래서 그런 제제들 좀 탈피해서 알러지나 이런 만성 염증을 탈피할 수 있는 방법들을 아토피 치료와 굉장히 비슷한데 한 가지가 조금 다른 게 뭐냐면은 자, 우리 몸에서 수축과 이완을 하는 우리 몸의 세포는요 다 수축과 이완을 해요. 그런데 피부를 한번 보세요. 이 가만히 있는 것 같은데 얘도 수축과 이완을 하거든요. 눈에 보이지 않죠. 자, 수축과 이완을 눈에 보이게 하는 기관이 어딜까요? 심장과 기관지, 폐입니다. 네. 심장은 하루 종일 벌떡벌떡 뛰죠. 수축했다, 이완했다, 수축했다, 이완했다. 자, 기관지는 어떨까요? 공기를 들어마실 때 팽창하고요. 공기를 내보낼 때 수축하고요. 이것도 눈에 보이게 움직이는 것 중에 하나인데 이 수축과 이완을 담당하는 미네랄을 두 가지를 꼽자면 수축을 담당하는 칼슘과 이완을 담당하는 마그네슘 이런 것들이 조금 거기에 서브로 들어가 준다면 더 큰 효과를 볼 수 있지만 이 제재가 없더라 하더라도 면역 체계만 잘 잡아주면 정말 천식은 좀 쉽게 치료하실 수 있는 것 같아요. 제가 이제 좀 구체적으로 치료 사례들을 좀 들어가면서 말씀을 드리고 싶은데 좀 다음에 또 기회가 되면 천식에 대해서 말씀을 드릴 거고요. 자, 이 사진 한번 잠깐 봐주시면은 되게 어렵게 영어로 막 써 있어요. 그런데 이제 이런 것들 그냥 무시하시고 여기에 보시면 오메가3보다 오메가6가 많았을 때 이렇게 해서 이런 물질들이 막 나오죠. 자, 이런 물질들이 기관지 세포 내에서 일어나는 만성 염증의 물질들입니다. 이 물질들을 차단하는 게 지난 시간에 말씀드렸던 이 몬테루카스트라는 제제가 이런 제제들을 못 나오게 하는 제제입니다. 그래서 염증을 억제시켜주는 거고요. 그런데 만약에 오메가3가 내 몸에 충분했다면 이런 물질들이 나오질 않겠죠. 그럼 이런 제제를 드실 필요가 없겠죠. 자, 두 번째. 자, 어떻든 이 노란색 줄을 타고 가다 보면 제일 먼저 히스타민이라는 물질이 나옵니다. 그래서 알러지가 있으신 분들은 히스타민이라는 물질이 굉장히 익숙하실 거예요. 보통 항히스타민, 그러니까 히스타민을 억제한다. 자, 히스타민이 많이 나오면 혈관이 확장이 되면서 코에서는 콧물이 줄줄줄 나고요. 피부가 혈관이 확장돼 붉어지고요. 이렇게 되는 겁니다. 그래서 항히스타민을 많이 처방을 받게 되시는데 여기에서 칼슘 이온이 지금 세포 안으로 들어가고 있네요. 지금 그런데 이렇게 들어가니까 이렇게 나오고 있어요. 그럼 이건 비정상적인 반응이겠죠. 자, 이럴 때 칼슘은 이 세포 바깥에서 살아야지 정상입니다. 그리고 안에는 마그네슘이라는 미네랄이 필요해요. 그래서 얘는 수축을 시키고 얘는 이완을 시키는데 이렇게 잘못된 마그네슘 부족으로 생기는 이런 증상들이 이런 히스타민을 분비한다고 해요. 자, 그래서 이런 히스타민을 분비하지 않기 위해서 항히스타민 이런 것들을 분비하지 않기 위해서 몬테루카스트 이런 제제 그리고 또 이 전체를 억제시키는 데 쓰이는 게 사실은 스테로이드입니다. 이런 처방과 이런 세포의 막의 활동을 좀 이해를 하신다면 내가 이런 처방을 왜 먹고 있는지 거기에 먹는 기관지 확장제 그것도 부작용을 좀 감수를 해야겠죠. 그럼 기관지 확장제까지 이렇게 복용하시는 방법을 언제까지 계속 하실 것이냐 아니면 내가 근본적으로 내 삶의 그 패턴을 좀 바꿔서 나의 불필요한 영양소는 좀 버려내고 나한테 필요한 영양소를 나한테 섭취함으로 인해서 정말 치료의 완치까지 갈 수 있는 케이스들이 굉장히 많았고요. 지금 요게 세레타이드라는 제제인데요. 굉장히 많이 쓰시는 제제거든요. 네, 이렇게 해서 호흡을 하는 건데 이게 단위가 100부터 250, 400까지 100, 250, 500이 있어요. 500 정도 쓰시는 분들은 조금 심각하신 분들이에요. 근데 제 환자 중에 500을 하루에 4번
그러니까 보통 처방은 250을 2번 정도가 이제 상용량이거든요. 그런데 500을 한 번 쓰는 것도 아니고 500을 2번, 그것도 4번을 쓰는 환자분이 계셨는데, 그 환자분 몇 년 전에 이제 저와 함께 이런 영양소 치료하시고요. 뭐 호흡기 전혀 안 쓰세요. 전혀 안 쓰시고, 그런데 이제 그거를 꾸준하게 이제 관리는 하고 계시는데, 뭐 요즘에는 띄엄띄엄 좀 필요하실 때만 드시기도 하시거든요. 그래도 호흡기까지 아직 가진 않으시고 삶의 질이 너무나 좋아졌다. 밤에 정말 편하게 잠을 잘 수 있어서 너무 좋다. 그리고 가끔 숨이 막힐 때마다 두려움이 생겼다. 숨을 쉬어야 되는데 숨이 안 쉬어진다고 했을 때 그 두려움은 정말 안 겪어보신 분들은 모를 거라고 하시더라고요. 네, 그런 분들 치료했던 케이스들도 다음에 또 기회가 되면 여러 가지 또 말씀을 드려볼게요. 그 천식이 그래서 결국은 자가 면역 질환, 내 셀프 면역, 내 면역 세포가 뭔가 잘못된 방향으로 외부에서 들어오는 물질을 대항해서 싸우는데, 그걸 어디서 싸우느냐? 기관지 세포 내에서 싸운다 라고 생각하시면 되시고요. 거기에 맞는 처방에 대한 강론은 다음에 좀 시간을 좀 충분히 내서 따로 말씀을 드리도록 하겠습니다. 우리 천식으로 고생하시고 만성기관지염으로 고생하시는 분들 정말 희망을 잃지 않으셨으면 좋겠고요. 또 한 가지 케이스를 말씀드리면, 케이스가 아니라 감기약이나 기관지약을 오래 드시면은 어떤 현상이 입이 엄청 말라요. 사실 하루나 이틀만 드셔도 입이 엄청 마르거든요. 그러면 입만 마를까요? 내 몸에 있는 조직도 마르겠죠. 자, 기관지도 마를 거예요. 자, 기관지가 마르면 어떻게 될까요? 기관지가 좁아질까요? 늘어날까요? 더 좁아지겠죠. 그래서 약물 복용이 너무나 길어진다고 생각하는 제 지인 같은 경우는 제가 약물을 복용을 중단하라고 말씀을 드렸어요. 그리고 충분히 수분 섭취하시고 영양소로만 드셔도 우선은 기관지 세포가 정상으로 돌아오셔야 된다는 거예요. 그래서 만약에 이제 그런 약을 어쩔 수 없이 드셔야 된다 그러면 충분하게 물을 많이 드시고, 또 이제 이런 재질을 따로 구입하실 여력이 없으시다면 집에 보통 가지고 계시는 좋은 오메가3가 있으시면 좀 같이 복용을 해주시면 어떤 것보다도 오메가3가 이 피부보다도 기관지 세포 내에서 기관지를 유연하게 만들거나 항염물질로 만드는 거에는 정말 탁월한 것 같습니다. 그래서 오메가3는 기관지염에도 굉장히 탁월한 효과가 나는 영양소입니다. 오늘 좀 어렵고 지루한 시간이었을지 모르겠어요. 끝까지 잘 경청해 주셔서 너무 감사드리고요. 네, 다음 또 시간에 또 뵙겠습니다. 고맙습니다.